গরম ফইজ্জে, আঁই দেইক্কম কেনগরি? আঁই মুও তো দেহাইত ফাইত্তাম ন। আঁই মুও দেহাইত ফাইত্তাম ন, হইলে আঁই মুও দেহাইত ফাইত্তাম ন। তোর মাইয়া, তোর মাইয়া কি হাম গইল্লো দে মারে? আর হতাগান হুনো না। আঁরার উগ্গা মাত্র মাইয়া, ছোড মাইয়াফোয়া, ন বুঝে দে। ছোড মাইয়াফোয়া ন বুঝিয়েরে ফেকডেড়ে যন কই। ও বুকলে বুক, ও বুকলে বুক, ও বুকলে বুক। আঁই মাইনষরে কিভাবে মুখ দেহাইয়ুম? আঁত্তু তো মনে হদ্দে বিষ খাইয়েরে আত্মহত্যা গইত্তাম। না বদ্দা, বিষ ন হাইয়ন। ভাবি, অনে এক্কানা কল্পনাত্তুন নাম্মান বুঝ গরন। এই দে যদি 12 আত মাটির নিচে ঢুকে, ইতারে বাইর গরি ফেলিবো। না, না, ইগিন লইনে যদি মাতামাতি গরো, আঁরার মান সম্মান যাইবো। মান সম্মান তো এনে গিয়ে, মান সম্মান তো এনে গিয়ে। এই বাহিজ্জা যাইনি, ইতে লাল্লুয়া যাইনি, এই ইনেও তো আঁর মান সম্মান গিয়ে। আর আঁরা তো ঘরর মানুষ, বদ্দা, হনো সমস্যা নাই। আঁই কেন গইত্তাম? না, না, তুঁই কেন গইত্তা? তুঁই মাথা গরম ন গইজ্জো। এর লগে আঁর মাইয়ারে বিয়া দিত ফাইত্তাম না। যা। আইয়ো, তুঁই এক কাম গরো। ইতারে আনি, নইলে ইতারে, না, না। ইতারেও মারিত ফাইত্তাম ন। ইতারে এই অবস্থার মধ্যে আঁই মারিত ফাইত্তাম ন। আঁই তোঁয়ারে মারি ফেলাইয়ুম দে। আঁই তোঁয়ারে খুন গরি ফেলাইয়ুম। কলসিবি খুন গরি ফেলাইয়ুম। মারি ফেলো। তোঁয়ার, আরে মারি ফেলো। তোঁয়ার মাইয়া চোখ দিয়া এইল্লা এইল্লা গরিয়েরে লাম্বা অইয়ে, তুঁই ন দেহো না? আঁই কি ব্যবসা বাণিজ্য লই সামাইল্লাম, নাকি তোঁয়ার মাইয়ারে তোঁয়ারে সামাইল্লাম? মারো, আরে মারো, আর দোষ। ভাবি, অনে হনো টেনশন ন গরন। আঁই বদ্দারে এক সাইডে লই যাই ঠান্ডা গরি আনি। অনে যে বদ্দা। মাতি বুঝাল লইছন, এই হাম্মান অনে গরিগ্গে। আচ্ছা। বদ্দা, যন ভাবি। আঁরা বটগাছ তলে যাই এক্কানা বাতাস হাই, অনরে বেক কিছু খুলি হই রাখি। চল, আঁর মাথাটা বন্ধ করো। বদ্দা, আসসালামু আলাইকুম বদ্দা। ওয়ালাইকুম আসসালাম। তুই আবার এত ফোনে? বদ্দার বিফদর হতা উনিয়েরে বনি কি বই থাইত্তারা না? আঁর আবার কি বিপদ? আঁই ভাবিত্তুন বেগ্গিনে উইন্নি, কল্পনা কি? এই, আর ন হোস। আঁই, এই সোনা মিয়া, হে মাইয়ার বাপ, আঁই এরা জানি। আঁর মাইয়া কি ঘটনা ঘটগিয়ে, যে মাইয়া বিয়ার আগে প্রেগনেন্ট অই যাগই, ইতার বাবার অবস্থা যে কি করুণ। একমাত্র আঁই কেউরে বুঝাইত ফাইত্তাম ন বইন। আঁই নিজেত্তে মরি যন গই ছাড়া, আত্মহত্যা গরন ছাড়া আঁর আর কোনো উপায় নাই। বদ্দা, এদিকিন টেনশন ন গইজ্জন, বুইজ্জন না, এদিকিন টেনশন গরিবার হনো হারন নাই। আরে, আঁই টেনশন ন গইল্লে অ বইন, হনে গরিবো? টেনশন তো তোর ভাবিত্তে নাই, টেনশন বেগ্গিন আঁর মাথা। অনরে আঁই কি হইর উনন? ইন লইয়েরে যদি চিন্তা ভাবনা গরন, তইলে চিন্তা ভাবনা, যদি চিন্তা ন গরন, ইন যদি মাথাত্তুন ফেলাই দন, ফেলাই দিত ফারিবান, ইন হনো বড় বিষয় নয়। তুঁই আর কেউরে ন হইয়ো এই বিষয়ে। ধরো, ইবা আঁর ভাইজি, আঁই হইয়ুম না, বল অই গিয়ো না। আচ্ছা, অবশ্য। উনো, আঁই তোঁয়ারে কি হই? তোর সম্পর্কর উগ্গা ননদ লাগে, বুইজ্জো না? অদা এইল্লা অঘটন ঘটাইল। তই ডাক্তরর হাঁছে লই যাইয়েরে, ইন অদা হালাস গরি ফেলাইল। কিছু টিঁয়া হরচ অইল দেরি। অসুবিধা নাই। তই খালাস অই গেল গই নে? ও, একবারে হালাস অই গেল গই। তই এহন এইল্লা গরি ফেলন গই। আঁত্তু তো হনো পরিচয় নাই, হনো মানুষ নাই, আঁই কেন গরি ফাইজ্জুম চাই হঅ না। এহন ডাক্তর ইবা হন্ডা আঁই তো হইত ন ফারি, তবে আঁরার এলাকাত উগ্গা আছে নতুন ডাক্তর ইয়া, বুইজ্জন নে? হ্যাঁ। রুজি ডাক্তর। হ্যাঁ। ইবারে দি গরিত ফারিবেন না, চঅ না, আঁই যাইয়েরে চাই না। অ বইন, অ বইন, তুই আঁরে এক্কানা এই ফাফর বোঝাও আঁর মাথাত গরি লইয়ারে আর ন ফারির। ইয়ে বার আঁর সইত ন ফারির। ইবা আঁরে আজিয়া ব্যবস্থা গর। এই আঁই রাইতর ভিতরে, এই রাইতর ভিতরে গিয়ে খালাস গরি ফেলাই। আচ্ছা, ঠিক আছে, উনো। টিয়া পয়সা যা লাগে আঁই দিয়ুম। ওই, ওই, ঠিক আছে। তই আঁই যাইয়েরে এক্কানা হতা হই চাই গিয়া, আবার কল্পনার সমস্যা অইবো তো। 3-4 মাস অই গেছে আমার। আচ্ছা, তই বদ্দা ঠিক আছে, সমস্যা নাই, তুঁই টেনশন ন গইজ্জো, আঁই যাইয়েরে ব্যবস্থা গরি গই। ঠিক আছে না? তুঁই চিন্তা ভাবনা ন গইজ্জো। আচ্ছা, বদ্দা। তাহলে আঁই বাড়িত যাই এখন। ও, ঘরত যাও। বদ্দা, চলেন বাড়িত যাই গই। ও, খানিক গাছ তলে যাইতাম না, চল বাড়িত যাই। রাইতর ভিতরে রাইতর হাজ শেষ গরি ফেলেন, চলেন। ডাক্তার আফা, আইয়ো, আইয়ো আফা, আইয়ো, আইয়ো, বইয়ো। ওই তো। বইয়ো। আচ্ছা। ডাক্তার বেগম তো চলে আইছে। এই তো ইবারই আফা। ইবে? হ্যাঁ, ইবে কেডা ইয়া গরো? হ মাস? 4 মাস। 4 মাস? আচ্ছা, ইবার সমস্যা কি? সমস্যা ন, ইবে এক্কানা এমআর গরি দন ফরতে। এমআর গইত্তাম? অসম্ভব। আঁর দ্বারা এই হাম সম্ভব নয়। কিল্লা? উগ্গা ডাক্তরর হাম অইলদে জীবন বাঁচন, জীবন নষ্ট গরন নয়। আহা, ইবা তো নষ্ট ন, ইবা তো ফাপ, ফাপ, ইবা ফাপর বোঝাত্তুন মুক্ত অইতাম চাইদ্দে। অনর হাছে ইবা ফাপ অইত ফারে, কিন্তু যিবা আইয়্যের এই অনাগত সন্তান ইবা কি অপরাধ গইজ্জে? অপরাধ ন, ইয়ান আঁরার মান সম্মানর ব্যাপার। আঁরা কেনর হাছে মুখ দেহাইত ফাইত্তাম ন, আঁরার মাইয়া বিয়া অইবার আগে গর্ভবতী অইয়্যে। বিয়ার আগে গর্ভবতী অইয়্যে, ঠিক আছে। যে ফোয়া ইবার এই সর্বনাশ গইজ্জে, ফোয়া ইবারে হনো এক্কান শাস্তির ব্যবস্থা গরন। আর তা ন ফারন, হনো এক্কান কিছু গরিয়েরে বিয়ার ব্যবস্থা গরন। না। তারপরে নিষ্পাপ শিশুরে নষ্ট ন গইজ্জন অনরা। ও ডাক্তার, আজি আঁর মাইয়ার জাগার মধ্যে যদি ইবা তো তোঁয়াত্তে অইতো, আর তোঁয়াত্তে যদি বিয়া ন অইতো, তাইলে তুঁই কেন গইত্তা? অনর মাইয়ার জাগাত যদি আঁই অইতাম, ফথম হতা অইলদে অনর মাইয়ার মতো ভুল আঁই ন গইত্তাম। আর দ্বিতীয় হতা অইলদে, যে ফোয়াইবা আঁর সর্বনাশ গইত্তো, ইতারে আঁই এনে ছাড়ি ন দিতাম, ইতারে আইনর আওতায় আনি ছাইত্তাম। ও ডাক্তার, আঁই তোঁয়ারে 1 লক্ষ টিঁয়া দিয়ুম। এই যে এহন খালাস গরাই দিয়ো। কি? অনে আঁরে ঘুষ দিয়েরে এই বাইচ্চা নষ্ট গইত্তো সন দে? 1 লাখ টিঁয়া কি? অনে যদি আঁরে হন দে তোরে 1 কোটি টিঁয়া দিয়ুম, তাও আঁই এই ফাপ হাজ ন গইজ্জুম। ও ডাক্তার, আঁই তোঁয়ার উগ্গা অসহায় বাপ, অসহায় বাপ অইয়েরে তোঁয়ার কাছে ক্ষমা চাই এহন। আঁরে ফাফত্তুন মুক্ত গরো। আঁরে ফাফত্তুন মুক্ত গরো। আঁই তো ডাক্তার তো। আঁইও বুঝি, হষ্ট, অনর হষ্ট আঁই বুঝি, কিন্তু আঁর দ্বারা সম্ভব ন। আঁই হাজ গরি ন ফাইজ্জুম। আঁরে অনরা মাফ গরি দন। চাইলে ফারিবো মানে। এই ডাক্তার! তুই তাইলে ন গরিবি? না, আঁর দ্বারা সম্ভব ন। তাইলে এই কেমন? তোরেও, তোরেও আঁই আঁর মাইয়ার মতো এই অবস্থা গইজ্জুম। ওরা বাক্কুলিয়া, এই লাগিয়া, এই ইক্কাই, ইক্কাই ধর, ইক্কাই ধর, এই। এই, এই, আঁরে হড়ে লই যর? এই, সাক্ষী হইতে, সাক্ষী হইতে। হ্যাঁ? হড়ে লই যর তোঁয়ারা? এই, সাক্ষী। এই, এই, চুপ কর, এই, চুপ, গাল বন্ধ, গাল বন্ধ। না, না, না। এই, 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 সাক্ষী হইতে। ইয়ান ফালা, ইয়ান ফালা, ইয়ান। এই, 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 কি? এহন তুই হ, আঁর হতা মতো হাম গরিবি না হ। আঁর দ্বারা সম্ভব ন। এই যেমন, তোরে আঁই লাস্ট ওয়ার্নিং দিদ্দে। লাস্ট, নইলে আঁই তোরে, আঁর মাইয়ার যে পরিণতি অইয়ে, তোরে এই পরিণতি আঁই গরি দিয়ুম এহন। বদ্দা, অনে এক্কানা অর্ডার দন। ইক্কিনি ফরে অর্ডার দিলে আঁই কি সন না। আরে রাখ বেডা, তোত্তে কিয়া গরা ফরের? আঁই আছি তো না, আঁর মাইয়ার সর্বনাশ অইয়ে। এহন ইতে সর্বনাশ আঁই গরি দিয়ুম। এই হ, কাম গরিবি না হ। না, অনে আঁরে মারি ফেলাইলেও আঁর দ্বারা এই হাজ গরন সম্ভব ন। তোরা নইলে বউত ডাক্তার, টিঁয়া দিলে লগে লগে হাম ইয়ান গরে, তুই কিল্লাই ন ফারিবি? বদ্দা, দুনিয়ার মধ্যে যত ডাক্তার আছে, বেক ডাক্তার এক নয়। আঁত্তে গুনা হয়েকগো ডাক্তার টিঁয়ার লোভে ফরিয়েরে এইল্লা এইল্লা পশুর নান হাজ গরে দে। কিন্তু আঁই রুজি ডাক্তার, এই টিঁয়ার লোভে ফরিয়েরে উগ্গা ভ্রূণ নষ্ট গরন আঁর দ্বারা সম্ভব নয়। ও, তুই ভ্রূণ নষ্ট গরিত চাচ্ছি না? তাহলে আঁই সোনা মিয়া তোর ভ্রূণ নষ্ট গরি দিয়ুম। এই তোরা সব, তোরা উঠে খা, তোরা উঠে খা, তোরা উঠে খা। বদ্দা, কি রে বদ্দা? তুই কি গইত্তে লাইগ্গো? তুই আঁর বদ্দা, সোনা মিয়া বদ্দা ন? কিয়া? ও ভাই, ও ভাই, আঁই তো কি গরিয়ুম? আঁর মাইয়ার যে সর্বনাশ, ওই আঁর লজিং মাস্টার ইদ্রিস যে গরি ফেলাইয়ে। আঁর মাইয়া ইয়া 4 মাস অইয়ে প্রেগনেন্ট। এই ডাক্তাররে ধরি আনি দে আঁর মাইয়ারে অ্যাবর্শন, আমার গলায় দিয়ে অনল্লা গরিয়েরে। এই ডাক্তাররে আঁই 1 লাখ টিঁয়া দিয়ুম হই, যা চাইবো তা দিয়ুম বুলি হই। কিন্তু আঁরে, আঁর মাথাত যে বোঝা, এই বোঝা তো আঁই আর দুরাইত ন ফারি। ছি বদ্দা, ছি। উগ্গা ভ্রূণ নষ্ট গরি ফেলাইতে সন দে। অফরাধ কি ওই ভ্রূণে গইজ্জে? অফরাধ কি এই ডাক্তারে গইজ্জে? বদ্দা, অফরাধ গইজ্জে দে ওই লজিং মাস্টার, কি হইয়ন দে না? ইদ্রিস। এই ইদ্রিসে। তো একজনর অফরাধর শাস্তি এদুনে কেনে ফাইবো? হ্যাঁ? তো আঁই কেন গইত্তাম হন, আঁর মাথাত তো আর কিছু ন আইয়ের আমার। বদ্দার মাথা ঠিক নাই। কেন গইত্তাম বলে? দেশর মধ্যে আইন আছে, আদালত আছে, ইতারা শাস্তি দিবো। হ্যাঁ? তো আঁর মাইয়ার তো কলঙ্ক, আঁর তো কলঙ্ক, আঁর বাড়ির তো কলঙ্ক। বদ্দা, হলঙ্ক চিন্তা গইল্লে হলঙ্ক। কিন্তু বদ্দা, দুর্ঘটনা এক্কান ভুলক্রমে ঘটিত ফারে। তাই বুলি অনে হলঙ্ক বুলি অনে আর এক্কান ফাপ গরিবেন নাকি? এক ফাফরে দামা চাপা দিতে যাইয়েরে অনে 10 ফাফ কেনে গরিবেন? তাহলে আঁই কি গইত্তাম বলে? অনে এহনই থানাত যাই পুলিশ লই, হ্যাঁ, এই ইদ্রিস মাস্টাররে, হ্যাঁ, এই লজিং মাস্টার ইদ্রিসরে, হ্যাঁ, এহনই অনে গ্রেপ্তার গরন এবং ইতার এক্কান উপযুক্ত শাস্তির ব্যবস্থা গরন। আচ্ছা, ইতার এরা শাস্তি অইবো, আঁর মাইয়ার অবৈধ সন্তানর কি অইবো? বদ্দা, সন্তান হনোদিন অবৈধ নয়। অবৈধ অইলদে ইবারে যে জন্ম দিয়ে ইতে, হ্যাঁ? মাইনষে হয়, হদে ইবা হলো জারর সন্তান। কি জারর সন্তান? সন্তান ইবা জন্ম লইয়ে দে কিতার ইচ্ছে জন্ম লইয়ে, হ্যাঁ? ইতারে জারজ গরি হনে জন্ম দিয়ে, ইতে অইলদে আসল জারজ, যে জন্ম দিয়ে ইতে। তো ভাই। বদ্দা, অনে এহন একটা হাম গরন। হ্যাঁ। এই পৃথিবীর মধ্যে অনে এক্কান দৃষ্টান্ত স্থাপন গরন। অনে যদি মুখ লুকাইতা হন, অনর মতো আরো বউত বাফ অলে এইল্লা এক্কান অফরাধরে ধামাচাপা দিবার লাই মুখ লুকাই রাইবো। কিন্তু একজন না কিয়ত্তু না কিয়ত্তু প্রতিবাদ গরা ফরিবো। অনে এই প্রতিবাদ অন, মাইয়ারে সাহস দন, মাইয়ার হনো অফরাধ ন, অফরাধ অইলদে ইবারে ভোলাই ভালাই, যে লজিং মাস্টার ইবার ক্ষতি গইজ্জে ইতার, ইতারে যাইয়েরে আইনর ব্যবস্থা গরন, তবে ইতার লই হনো সমঝোতা ন অয়। আইনে যিয়ান হইবো, অনে ইয়ানই গরিবেন। অলারে দিয়া, ও ভাই, তুই আঁর চোখ খুলি দিয়স, তুই আঁর চোখ, আঁরে আলোর ঝলকানি দিয়স। না, ও ডাক্তার, আঁই তোঁয়ার হাঁছে মাফ চাই, আঁই তোঁয়ার হাঁছে মাফ চাই। আচ্ছা। আঁই এহন ফইলা থানাত যাই, আঁই এহন থানাত যাই, আঁই এহন থানাত যাই, এহন থানাত যাই। আঁই তোঁয়ার হাঁছে মাফ চাই ভাই। আঁর ভাইয়ে হয়তো বা রাগর মাথাত ন বুঝে। তুঁই এখন যাইতে ফারিবা না? তোঁয়ারে অসংখ্য ধন্যবাদ। তোঁয়ার হারণে আজিয়া আঁর ইজ্জত বাঁচি গিয়ে। আঁই তোঁয়ার হাঁছে সারা জীবন ঋণী থাইক্কুম। না, না, না। আঁই ক্ষমা চাই, তুঁই যাইতে ফারিবা নাকি আঁই যাই দি আইস্যুম? আঁই যাইতে ফারি। আচ্ছা, তারপর আঁই মুখের বাবা দি। আচ্ছা। চলো। ওবা মাস্টার, ইদ্রিস মাস্টার। ও ইদ্রিস মাস্টার, আঁই আইস্যি দে না। বদ্দা আইস্যে দিয়া। তোঁয়ার চাচা, সোনা মিয়া চাচা। আচ্ছা, বদ্দা, আচ্ছা। সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। কি আইস্যন দে? ও, আইস্যি দে ওবা, ও মাস্টার। ও, তুঁই আঁর মাইয়ারে ফরাইতে ন যঅ কা? না, না, আঁই আর ফরাইত ফাইত্তাম ন অনর মাইয়ারে। কিয়া? আঁর মাইয়ার কি হনো সমস্যা অইয়্যে না? সমস্যা বলতে অনর মাইয়ার গাল বেশি ফুটা। হন্না আব্বে নুয়া অইয়্যে দে। এনগরি ফরাইতে, ধরি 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 হত ফরাইত ফারে। আঁই হইতে মন দি দিয়েরে গম গরি ফর ফর না। না, হন্না তো মুঠো মন ন। কি বাংলা মন ন দে না ইংরেজি না অঙ্ক? হনো এক্কান। হনোয়ান মন ন দে, হনো সাবজেক্টত মন ন দে অনর মাইয়ার। মন উরুম্ব উরুম্ব হালি। আঁর মাইয়ার মন উরুম্ব উরুম্ব। তো তোঁয়ার মন কেন আছে? ভালা আছে তো? না, আঁর মন ভালা ন অইলে আঁই মাস্টার কেন অইলাম? অমাইনষর ফুয়া, তুই কি মাস্টার অইয়্যে দে? এই অমাইনষর ফুয়া! কি? এই! তুই কি মাস্টার অইয়্যে দে? আঁর সম্মানর উপর আঘাত করতে। এই! তুই কি সম্মান বেডা? এ রাখ, এ রাখ, আগে দিকে। তোরে আঁর ঘরর মধ্যে লজিং মাস্টার রাখি দে না? ও। তো তুই আঁর মাইয়ার এই সর্বনাশ ইয়ান কিল্লাই গইজ্জস? ও সর্বনাশ কি গইল্লাম আঁই আবার? এই! শিয়ার যা। অনরা হই গেলে ইয়ে? অমাইনষর ফুয়া, আঁর মাইয়া আঁরে ন হইবো? আঁর মাইয়া আঁরে ন গরিবো? তোরে বিশ্বাস গরিয়েরে লজিং মাস্টার হিসাবে তোরে আঁর মাইয়া আবার তোর আতত তুলি দিয়ে দে না? ও। হ্যাঁ? তুই এই বিশ্বাসর প্রতিদান দিয়স দে না? না, অসুবিধা নাই তো। হ্যাঁ। অ্যাক্সিডেন্ট যখন অই গিয়ে অই, হ্যাঁ। আঁই অনর মাইয়ারে বিয়া গইজ্জুম। এই অমাইনষর ফুয়া, এই, তোর মতো ফোরনির ফুয়ারে, তোর মতো ফোরনির ফুয়ারে আঁই বিয়া দিয়ুম না আঁর মাইয়া? তোর মতো কলঙ্কিত উগ্গা master, lodging master, তুই উগ্গা লজিং মাস্টার অইয়ারে সমস্ত মাস্টার সমাজরে তুই ধ্বংস গরি দিয়স। এই সমাজত সমস্ত মাস্টার নামর কলঙ্ক তুই। তোরে, এই তোর মতো লজিং মাস্টাররে হত অসহায় মা বাবে তোর আতর মধ্যে নিজের মাইয়ারে তুলি দে, নিজের মাইয়ারে মানুষ গরিবো বুলি তোরার মতো অসহায় ফুয়ারে লই যাই লজিং মাস্টার দে। এই তোরার মতো অসহায় ফুয়া, এই মা বাবার অসহায়ের, এই অসহায়ের কারণে এই তার মাইয়ার সর্বনাশ গরি ফেলার। তোরে, তোরে জিয়ন্ত কবর দিয়ুম। বাঁশ লই, কথা বাঁশ লই, বাঁশ, বাঁশ, বাঁশ। বলল। আঁরে মাফ গরি দিও না। কথা। এ রাখ। না। রাখ। যা পাইছি রে, শেষ কর, আইন রাখ তো। পুলিশ এসে তো না। ও স্যার। স্যার। এই তো, এই তো স্যার। এই তো আসামি স্যার। স্যার। এই যাও। আজিয়া তোর লগে আঁই আপোষ গরি থাইকতাম। কিন্তু না। এই সোনা মিয়া একজন কলঙ্কিত মাস্টার। এরকম লফর চরিত্রহীন, চরিত্রহীন মাস্টারর হাতে যদি শিক্ষা ন দে, শাস্তি ন দে, তোরে শাস্তি দিয়ারে এই সমাজর বেগ্গুনরে আঁই, বেগ্গুনরে আঁই সচেতন গরি দিয়ুম। তোর মতো কুলাঙ্গার মাস্টারর যদি শাস্তি অয়, তইলে এই সমাজর বেক কুলাঙ্গার অল আর হনোদিন এই অবৈধ হাম গইত্তো ন। অতএব আঁই তোর লগে আপোষ গরি, আঁর মাইয়া তোরে বিয়া দি, আঁই কলঙ্ক রাখি থাইকতাম ন। আঁই এই অন্যায়, এই পাপ আঁই গইত্তাম ন। আর আঁই তোরে, এই কলঙ্কিত মানুষরে, এই পাপিষ্ঠরে আঁই আইনর আতত তুলি দিলাম। এত্তুন আজিয়া এই সমাজ শিক্ষা অইবো, এই সমাজ অন্তত আর ভুল পদক্ষেপ লইতো ন।